శాసనసభ ప్రాంగణంలో స్వతంత్ర దినోత్సవ వేడుకలు ఘనంగా జరిగాయి. తెలంగాణ ఆంధ్రప్రదేశ్ రాష్ట్రాల స్పీకర్లు జాతీయ జెండాను ఆవిష్కరించారు. తెలంగాణ ఆంధ్రప్రదేశ్ రాష్ట్రాల స్పీకర్లు మధుసూదనాచారి, కోడెల శివప్రసాదరావు వేర్వేరుగా జాతీయ పతాకాలను ఆవిష్కరించారు. అంతకుముందు సభ ప్రాంగణంలో ఉన్న అంబేద్కర్, మహాత్మాగాంధీ విగ్రహాల వద్ద నివాళులర్పించారు. తెలంగాణ శాసన మండలిలో చైర్మన్ స్వామిగౌడ్ జెండా ఎగురవేశారు. जनगण मन अधिनायक जय हे भारत पंजाब सिंध गुजरात मराठा द्राविड उत्कल गंगा अधिनायक जय हे भारत सिंध गुजरात मराठा द्राविड हिमाचल यमुना गंगा उत्कल जगति तरंगा तव शुभ नामे गावे तव जय